너무 따가워 너무 따가워 잉뿌잉뿌 나에게 푹 빠져버렸고 입고는 있어도 출구는 없어요 애정합니다 잠시 후 오늘도 전서가 어김없이 현장으로 출근을 했지만 다닐지 작업을 하고 있고요. 근데 어글이 많이 따갑네요. 새로 오신 분들 전화 전화. 자 어글이 너무 따갑지만 최대한 따갑지 않은 척. 난 요게 10년 이상 버텨본 척 한번 베테랑인 척을 해보지만 근데 짱도 없고요. 눈 좀 불어주세요. 응? 눈 좀 불어줘. 아이씨. 눈 불어다가. 기분 나쁘게. 아이씨. 빨리. 눈 불어간다고 기분 나쁘게. 눈 헹궜어? 응 헹구긴 했는데요. 따가우죠. 저기 커피. 커피 드세요. 전진. 현장은 충족 아니에요. 아유 간지러. 코 좀 그만 파. 아 코 아팠 거 아니에요. 코 입구 굵은 거예요. 여러분 제가 찍고 오셨네요. 다음 영상에서 만나요. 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 다음 영상에서 만나요.